Welcome to GP English Grammar. This is GP Yadav. In this video, I would like to explain one of the easiest topics in English grammar for intermediate first year, odd sounds. Dear students, ఈ రోజు మనం ఈ వీడియోలో ఇంటర్మీడియట్ ఫస్ట్ ఇయర్కి సంబంధించి ఆడ్ సౌండ్ వర్డ్స్ గురించి చాలా డీటెయిల్గా తెలుసుకుందాం. In the public examination, under question number 18, 5 groups of words are given. In each group, 3 words are given. Let us observe. Dear students, intermediate first year examination question paper లో మనకు క్వశ్చన్ నంబర్ 18th లో ఈ విధంగా ఆడ్ సౌండ్స్ ఏ బి సి డి ఈ అని ఒక్కొక్క దానికి 3 వర్డ్స్ ఇచ్చి ఈ 3 వర్డ్స్లో డిఫరెంట్గా ఉండే వర్డ్ను ఆన్సర్గా రాయమని మనకు అడుగుతారు. ఈచ్ వన్ క్యారీస్ 1 మార్క్, 5 into 1 5 మార్క్స్. దీనికి మనకి ఇంటర్నల్ చాయిస్ కూడా ఉంది. పొనిటిక్స్ అయినా రాయొచ్చు, ఆడ్ సౌండ్స్ అయినా రాయొచ్చు. కానీ పొనిటిక్స్ గురించి నెక్స్ట్ వీడియోలో చాలా డీటెయిల్గా తెలుసుకుందాం. లెట్ us అబ్జర్వ్ దిస్. సెల్, కాల్, కేక్. ఇక్కడ మనం సెల్ అనే దాంట్లో చూస్తే సి కింద అండర్లైన్ చేశారు, ఇక్కడ కాల్ సి కింద అండర్లైన్ చేశారు, కేక్ సి కింద అండర్లైన్ చేశారు. సో ఇఫ్ యూ అబ్జర్వ్ అమాంగ్ 3 words which are given here and C underlined, here also in the second word C underlined and here C underlined. In the first word C pronounced as sa. In the second word C pronounced as ka. In the third word C pronounced as ka. ఈ 3 wordsను మనం గమనించినట్లయితే ఇక్కడ ఫస్ట్ సి ఎలా మనకు ప్రొనౌన్స్ అవుతుందంటే సాగా పలుకుతుంది సెల్. ఇక్కడ సి మనకు ఎలా ప్రొనౌన్స్ చేస్తుందంటే కాల్ కాగా ఉంది, ఇక్కడ కాల్. కాబట్టి ఈ సి కాగాను ఉంది కాబట్టి కాల్, కేక్ ఈ రెండు సేమ్గా ఉన్నాయి, బట్ ఇది డిఫరెంట్గా ఉంది కాబట్టి దిస్ ఈజ్ ద రైట్ ఆన్సర్. అబ్జర్వ్ ద ఆన్సర్. సో అమాంగ్ 3 సెల్, కాల్, కేక్. ఈ 3లో ఏది ఆన్సరు? కాలు, కేక్ సిమిలర్గా ఉన్నాయి, సమానంగా ఉన్నాయి, సేమ్ ప్రొనౌన్సియేషన్ ఉంది కాబట్టి ఈ సెల్ అనేటువంటి వర్డ్ మాత్రమే డిఫరెంట్గా ఉంది. సో రైట్ ఆన్సర్ ఈజ్ సెల్. కాదంటే ఇక్కడ మనము అండర్లైన్ చేసినటువంటి కాన్సనెంట్స్ కానీ లేదా ఓవల్స్ కానీ వాటిని బేస్ చేసుకునే మనము డిఫరెంట్గా ఉండే వర్డ్స్ని ఎగ్జామినేషన్లో మనం ఆన్సర్గా రాయాల్సి ఉంటుంది. లెట్ us అబ్జర్వ్ బి. గెయిట్, గ్యాప్, జెల్. ఇక్కడ ఫస్ట్ వర్డ్లో జీ కింద అండర్లైన్ చేశారు, సెకండ్ వర్డ్లో జీ కింద అండర్లైన్ చేశారు, థర్డ్ వర్డ్లో జీ. ఇక్కడ ఫస్ట్ వర్డ్ చూస్తే జీ ప్రొనౌన్స్డ్ యాజ్ గా. హియర్ ఆల్సో జీ ప్రొనౌన్స్డ్ యాజ్ గా, బట్ ఇన్ ద థర్డ్ వర్డ్ జీ ప్రొనౌన్స్డ్ యాజ్ జ. గెయిట్, గ్యాప్, these are the same pronunciation, but gel, this is a different ja sound. So right answer is gel. Let us observe this next one. Universe, university, ulcer. ఇక్కడ ఫస్ట్ లెటర్ ఓవల్ లెటర్ యూ కింద అండర్లైన్ చేస్తున్నారు, ఇక్కడ యూ కింద అండర్లైన్ చేస్తున్నారు, ఇక్కడ యూ కింద అండర్లైన్ చేస్తున్నారు. ఫస్ట్ వర్డ్ యూనివర్స్, యూ. ఇక్కడ యూనివర్సిటీ, యు. దీస్ 2 words ఆర్ సేమ్, బట్ అల్సర్ ఆ సౌండ్. సో రైట్ ఆన్సర్ ఈజ్ అల్సర్. అబ్జర్వ్ దిస్. ఫుడ్, మూడ్, వుడ్. మనం జనరల్గా ఫుడ్ అంటూ ఉంటాం, కానీ ఇక్కడ ఫుడ్. ఇక్కడ ఓవల్స్ కింద అండర్లైన్ చేశారు, ఇక్కడ ఓవల్స్ కింద. మరి ఇక్కడ ఫుడ్, మూడ్ ఈ రెండు లాంగ్ ఓవల్ సౌండ్ కాబట్టి these 2 words pronounced as same, but wood is different. This is short vowel sound. కాబట్టి ఇక్కడ ఈ 3ని గమనిస్తే ఫుడ్, మూడ్ ఈ రెండు సమానంగా ఉన్నాయి. ఇంకా డిఫరెంట్గా ఏముంది? వుడ్. కాబట్టి దిస్ ఇస్ ద రైట్ ఆన్సర్. వుడ్ ఈస్ ద రైట్ ఆన్సర్. అబ్జర్వ్ దిస్. సమ్, కమ్, హోమ్. సమ్ ఓ కింద అండర్లైన్ చేశారు, ఇక్కడ ఓ కింద అండర్లైన్, ఇక్కడ ఓ కింద అండర్లైన్. సమ్, కమ్. సా అంటే ఆ, కమ్ అంటే ఆ. ఈ రెండు కూడా ఒకే విధంగా పలుకుతూ ఉన్నాయి, బట్ హోమ్
ఇక్కడ హోమ్ అనేటువంటిది డిఫరెంట్. సో దిస్ ఇస్ ద ఆన్సర్. ఈ విధంగా మనకు ఇంటర్మీడియట్ ఫస్ట్ ఇయర్లో క్వశ్చన్ నంబర్ 18లో ఇచ్చినటువంటి ఈ 5 గ్రూప్ ఆఫ్ వర్డ్స్ను ఒక్కొక్క గ్రూప్లో ఒక 3 వర్డ్స్ మాత్రమే ఉంటాయి. ఈ 3 వర్డ్స్లో డిఫరెంట్గా పలికేటువంటి వర్డ్ని కనుక మనము ఆన్సర్గా రాయగలిగితే ఈచ్ వన్ క్యారీస్ 1 మార్క్. 5 కనుక రాయగలిగితే 5 into 1 5 మార్క్స్. ఇంటర్మీడియట్ ఫస్ట్ ఇయర్లో ఉండేటువంటి క్వశ్చన్ పేపర్లు అన్నిట్లో దిస్ ఈజ్ ద వెరీ ఈజియెస్ట్ క్వశ్చన్. బట్ అబ్జర్వ్ ది సమ్ మోర్ ఎగ్జాంపుల్ రిగార్డింగ్ దిస్ క్వశ్చన్. అబ్జర్వ్ దిస్ ఎగ్జాంపుల్. లుక్, బుక్, మూడ్. ఇక్కడ లుక్, బుక్, మూడ్. ఈ లుక్, బుక్ అనేటువంటి రెండు సేమ్గా పలుకుతున్నాయి, ఒకే ప్రొనౌన్సియేషను. బట్ మూడ్, దిస్ ఈస్ ద డిఫరెంట్. రైట్ ఆన్సర్ ఈజ్ మూడ్. అబ్జర్వ్ ది నెక్స్ట్ వన్. నైఫ్, వైఫ్, ఫిల్. ఫస్ట్ వర్డ్లో ఐ కింద అండర్లైన్ చేశారు, సెకండ్ వర్డ్లో ఐ కింద అండర్లైన్ చేశారు, థర్డ్ వర్డ్లో ఐ కింద అండర్లైన్ చేశారు. మరి నైఫ్, వైఫ్, ఫిల్. ఇక్కడ ఐ ప్రొనౌన్స్డ్ యాజ్ ఐగా పలుకుతుంది, ఇక్కడ ఐగా పలుకుతుంది. ఇక్కడ ఐ ప్రొనౌన్స్డ్ యాజ్ ఈగా పలుకుతుంది, ఫిల్. సో రైట్ ఆన్సర్ ఈజ్ ఫిల్. లెట్ us observe the same. Care, baby, dare. Care, dare, baby. Right answer is baby. Goat, move, goal. Right answer is move. Gum, jump, girl. Gum, girl are pronounced same. Jump, the word is different. The right answer is jump. Chin, character, cheap. Chin, cheap are same pronunciation words, but character is different. So right answer is character. This, their, thing. This, there are same pronounced words, but think is different. This is the right answer. So here right answer is thing. Book, door, look. Book, look. ఈ 2 వర్డ్స్ సేమ్గా ఉన్నాయి, డోర్ అనేటువంటిది డిఫరెంట్. దిస్ ఈజ్ ద రైట్ ఆన్సర్. సిల్క్, సిప్, షుగర్. సిల్క్, ఎస్. షిప్, షుగర్. ఇక్కడ సిల్క్, షిప్ ఈ సౌండ్గా ఉంది, కానీ ఇక్కడ సా, ఇక్కడ సా, షూ. ఇక్కడ షూ అనేటువంటి లెటర్ డిఫరెంట్గా ఉంది కాబట్టి రైట్ ఆన్సర్ ఈజ్ షుగర్. కాల్, సెల్, సెన్సర్. కాల్, సెల్, సెన్సర్. సెల్, సెన్సర్ ఆర్ pronounced same sound, but call is different. C pronounced as ka. So right answer is call. Let us observe some more examples. Unit, upset, umbrella. Right answer is unit. Ice, ink, idiot. Right answer is ice. Tray, money, many. Right answer is money. Fine, mine, fin. Right answer is fin. One, orange, often. Right answer is one. Date, drag, rate. Right answer is drag. Baggage, beggar, luggage. Baggage, luggage are pronounced same. So right answer is beggar. Kill, kind, kiss. Kill, kiss are pronounced same. Kind is different. This is the right answer. Food, look, book. Right answer is food. Car, cinema, cricket. C pronounced as ka. C pronounced as sa. C pronounced as ka. Car, cricket pronounced as same, but cinema is different. So this is the right answer. So this is the way for identifying different word among 3 which are given in the examination. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసి పక్కనున్నటువంటి బెల్ ఐకాన్ను క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.